কিতা রে, কিতা ওর হইছে? না, ও তো বই, তোর অপেক্ষা থাক। তুই খালি কস, তুই খেলা দেখাত যাস না, ইতার লগে মারামারি। তুই তারার লগে মাইরো রে স্যার, ডেইলি গিয়া যেন আগর বেঞ্চো বই যাস, আর হনো ছয় মারলেও আততালি দে, চাইর মারলেও, আউট অইলেও হকল বায় মারস নি। তো মাঝেদি, কেন বাইরে হলে, গিয়াও তাবুরক মারে, বাইরে হলে কিতা বলতে, আমি মাঝেদি আততালি দিই। ওটাইন তোর ইয়ো, খেলা দেখা। তো কিতা যে কোনো এগু তুই সাপোর্ট করি বই যাইতে, আর কোনো লড়াচড়া করিস না। না আর ইটা বাদ দে, ইটা আর তারারে হুদ্দা মাইর দইর করতাম না, বুঝছস নি? কেনে? আর তারা তুইও দেখোস গিয়া, আর মুইও আস্তা আস্তা চা চু খাওয়াত যাই, বুঝছস নি? আস্তা আস্তা দেখি দে, ইটা হুদ্দা মাইর দইর করিয়া লাভ নাই। না, না, তারা ফুরতাইন, তারা না, যাইতা কেনে? ফুরতাইন নক্কা। অইছে। বয়স অইছে না, তারা তুরা। তা মাইর দইর করিস না, বুঝছস নি? তারারে যদি পাই আমি, তে কইমু তোমরা খেলা দেখিও। আর হুদ্দা গেঞ্জাম করিয়া লাভ নাই, তারাও গাঁওর হুরু ভাই বেরাদার। আরে বা, ইগলা তো তুই খালি দেখতে আর তারা দেখলে দুষ নাই, দিমুনু বাদে। না। আচ্ছা, অইবো, আচ্ছা, কইম, তারারে কইম, রমজান মাস ইতা বেশ দেখতা না আর। কেনে দেখতা না? খেলা দেখতা, রাইত কাটাইতে গিলা, দিনো লকডাউন আটিতা পারি না কোনো বার। আচ্ছা, ইতা তেরাবি নামাজ পড়ই না, ইয়া বই রই। তুই পড়স নাকি? আমি আস্তে আস্তে পড়ি। আচ্ছা রে বা, আমি তারারে কইম, তুই আচ্ছা, তারারে সুন্দর করি বুঝাইয়া কইস যে, তোমরা নামাজও পড়িও, সমস্যা না। তেরাবির নামাজও পড়িও। খেলাও দেখিও, সমস্যা না। খেলা তো ইউটিউবেও দেখা যায়, 15 মিনিট হাইলাইট দিলে সারা 5 ঘন্টার খেলা না, 15 মিনিট। কার্ড এগুলো দেখাইতো না, আউট হইলে তুরাতুরি দেখাইতো। ওই সত পারা বেশ তুই আমারে বুঝাইস না, আমি কিতা খেলা দেখি না। আর ছয় দেখবো। তুই আমারে ওই যে ইটা ফের ফের বাদ দে। এখন তারারে যাবা গেলে পাওয়া যায়। তারা তো বাজি পাওয়া যাইব। বাজি। চলো। তোর লগর ইগু আনো। আমার লগর ইগু তার খালার বাড়ি গেছে। এই তো কেনে রে? যে ঈদ ধরতো না সামনে। ঈদ তার খালার বাড়ি হলো। বক্কা করানাত নাই। বক্কা তারা করানাত। তা বুঝবে আর রে, আমরা ওই বুঝাই। বাউটামির দুষ আছে। বাউটামির দুষ আছে। আচ্ছা, তুই আর বালা থাকো, ঈদর দিন এমনি দেখা ঈদর দিন আমরা আচ্ছা, বুকাত মিলাই। যাও। রোজা রাখছত নি? আর খেলাধুলা ইটা আরে, ও ভাই দিছি, আফগানও কই দি। খেলাধুলা দেখিও, সমস্যা না, নমাজও পড়িও, বুঝছো নি? তেরাবির নমাজ তো পড়ো না, খেলা দেখার দুই। 15 মিনিট দেখতে হাইলাইট ইউটিউবও গিয়া আমার। মোবাইল নাই তো? হ্যাঁ। তোর বেটা, তার মোবাইল দিছে কি দাও? না, দেখে আরে, হাইলাইট। আচ্ছা, ইয়ে করিস। আচ্ছা, খালি সব সময় টিকটক আইডিত ফলো বাড়াইতে করি, ও দান। না, ইটা পারি না। তাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কানো যাইতা বা? দোকানো যাইতাম। আচ্ছা। কিতা কিতা দা তো আইলা ওই দেখলাম তারা। ও, আইজকু আমারে পাইয়া, তাইন আমারে কইতা যে নমাজও পড়িও, সময় মতো নমাজও পড়িও, আর খেলাও দেখিও, তান রে আল্লাহ ওয়াস্তে মাফ করে দিও। তারা মাঝে ও বড় দেখবো, ও নমাজ যায় আর পড়ি, ও তো একবারে বাদ পায়। না, এই নো যাইন, যাইন নাও যাইন। মাঝে মাঝে যাইন। আর তুমি তাইন তো একবারেও যাও। আমরা হুজুর যাইতাম, আমরা এখন যাই যাই। আচ্ছা, যাও গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কানো যাইতা রে? তো, হেদায়েতো আইছো শুনিয়া খুব ভালা লাগলো। জি, জি, ঠিক আছে, আর দোয়া করুন জানি আমরার লগে, বুঝছো? তুমি আর কিছু নমাজ আই, এই তো মাঝে মাঝে যাই না, আর তোমারে তো এমনেও দেখি না। হুজুর, বাড়িত তো তুরাতুরি বেজাল আছে আর কি, বাইরে আছে আপনি। আর হুজুর, আপনার না একটা টিকটক আইডি দেখলাম। না বা, ইটা আমার না, ইটা আনো ইটা। হ্যাঁ? ইসলাম ভিডিও ছাড়া না নি? হ্যাঁ? আমার মোবাইল হিগে এদিন আতো নিয়ার বউ খুলিলিছে, আমি কিতা করতাম এখন? বুঝছো নি? হে, তোমার মোবাইল নেওয়ার দরকার কিতা বা? না, হে কইছে কিতা করতো নিয়া খুলিলিছে। আচ্ছা, আপনার ঈদর দিন হুজুরর একটা ব্যবস্থা করা লাগবো। ঈদর দিন কোনো মাত নাই, হুজুর শেষ। মাতার সময় মিয়া খালি অত তা বাদ দিয়ে, বুঝছো নি? ইতো তা কিতা আমার? ইটা অভ্যাস ইসলামও নাই, বুঝছো নি? না। ইটা ইসলামও নাই। টিকটক চালাও আর টিকটক তো খোলার বাদেও পড়ি তাইবো মনে হয় কি বালা জিনিস। বালা, আমরা সুন্দর সুন্দর পড়ি না। হেত্তা হুজুর গো, ওলা সব দুই দেখো। আবা, আমি তা হামাই না, হগু। দোয়া করি শুক্রবারে হগু, হগু তোমার কিতা, হগু কিতা? তুমি তোমার ফেসবুক ইনু বা লাইন কুদ্দুস আলী, কুদ্দুস আলী। আমরা বুধবার আর, আমরা কথা বলতে সুন্দর সুন্দর পড়ি না, ফেসবুক মাঝে মাঝে চালাই। ওই যে ঠিক আছে, টিকটক ও ঠিক আছে, মেসাব মানুষ টিকটক চালাই। আমরা তো বুধবার আর আচ্ছা, যাও, সমস্যা নাই। তুমি দিলে। টিফিন খাইতে না, যাও গি। শেষ। বহুত খাইছো, বালা বুঝা। বড়া বড়া খাইতা মাংস, ইয়ার খাইতা না। ইটা গান্দা, ইটা মজা নাই। শেষ, delete, delete. আইও, আইও, আইও। আর দেখলেন কি রগামি করিয়া মাতিয়া গেল। আর চাইর তালার মুরব্বি অকল যদি রাগ অইন নু, চাইর তালার টিফিন খাইতা না, এখান মাংস আর ও কুটি ভাত দিমু, ঠান্ডার সারা আমি খাইলিমু, আমি তো টিফিন নিয়া দিই। আর টিকটক চালায় দেখছো না? বাইরে মুরব্বি অকলে তো খালি আলার পক্ষে মাতইন না, মুরব্বি অকল ওলা নষ্ট অইছইন রে। ওগুর পাঞ্জাবি আর হো ওগু চুরি করি নিমু দৌড়ি। আইজ রাইত ইটাই। আইজ রাইত ইটাই নিমু। যেটা আর দেখো ভালো আছে, ওই চল, চল। বেটা টিকটক চালায় আর আমরা বেটা ফেসবুকে সুন্দর সুন্দর ফুরিন দেখে। ও। একদম দৌ। সারাগুন ফ্রেন্ড দেখিস হুজুর আর হুজুর আর রাস্তা শেষ। হুজুর কিন্তু ইবার যদি না খেদাই, তে হুজুরের কুনতা এক কুটির আপনার সারা শুরু করে। দরকার মুরব্বি অকল গাঁওত মুরব্বির দেখবো, এগুর জুতা চুরি করবো, ঈদর দিন। না, দরকার মুরব্বি অকল গাঁওত থাকবা না, আমরা থাকবো। আমরা থাকবো। হুজুর আর রাখতাম না। মুল্লা আর রাখা রাখি। ও ভাই, ও ভাই। টিকটক চালায় বে। ও। নাও, ইয়ত খামা। ইস, ইস রে। হুজুর তো শেষ। শেষ হুজুর। এই যে আল্লাহ খুশ হইছে। হুজুরে, হুজুরে কইলাম না, সাইড টিফিন আর খাইতা না। সাইড আনালা টিফিন ওলা। আর খাইতা না। আর খাইতা না। ইয়ার আর যাইছি, যাইছি। যাইছি। ও। দেখ, আমি যাই, আবার যাই। হায় রে মসজিদ রে। কত দাম লাগে রে বাবা, কত গাছ লাগাইলাম। আল্লাহ, মসজিদর কত কাম করাইলাম। 5 লাখ টাকা মসজিদ লাগে। দেখি অত খানা খাইয়ে যাইবা। আমি বেশি মাতি। কিতা, আমি যে আউকি মারলাম, আউকি লাগে মুরব্বি এখন চোখ হইয়া গেছে, দৌড় না, মুরব্বি ওগু হবিল বাদ। ও হবি। আইছে রে। ও, হুজুর। হুজুর নি, ও হুজুর। হুজুর লাগে। হুজুর রে বাবা, ও, হুজুর। আমরা গাঁও। ও, হুজুর। ও, হুজুর। দিছি নি? যাও, হুজুর, যাও। ইতা আমি লইতাম না। যাও গিয়া। ও, ও, হুজুর। হুজুর। কাল দেশর ফুয়াইন্তর লগে দেখছন। বলে, I, I, I. ও, হুজুর। বুঝছেন না তো, গাঁওর ফুয়াইন্তর লগে লাগলে। 60 লাখ টিভি লাগা খাইতো না। এখন যা নিয়ে তো আমরা এড়াই দেবো। 60 লাখ টিভি খাইমু। রাত ফুরতাম, সামনে শুরু করি না, খাই। হ্যাঁ।